สวัสดีจ้าเพื่อนๆ เว้าข้อดีผู้ชายตุรกีแล้วเนาะ เฮามารู้จักข้อเสียของผู้ชายตุรกีเด้อจ้ามื้อนี้ พี่วันสิมาเว้าสู่ฟัง สิมาเว้าสองข้อมื้อนี้ ข้อเสียของผู้ชายตุรกีเนาะ ผู้สาว สาวๆ ไทย ผู้สาวใดกำลังคุยกับบ่าวตุรกีอยู่ก็ให้สังเกตเบิ่งเด้อจ้า หนึ่งเด้อจ้า ผู้ชายตุรกีนี่ ผู้ชายตุรกีนี่สิเสียงดังนะจ๊ะเนาะ อารมณ์ร้อน อารมณ์ร้อนเสียงดัง ตามที่พี่วันได้มาอยู่นำสามีเนาะ เวลาไปใดมาไหนเสียงดัง แต่กับผู้ชายนำกันนี่ ถ้าคุยกันนี่สิเสียงดัง โอกวิก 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 โอ้ย ลำบางเทื่อตกใจเลย เอ้า เถียงกัน เถียงกันจั่งซี้นะจ๊ะ บางเทื่อคุยกัน ถ้าเกิดว่า คือจั่งสมมุติว่าขับรถไปนำถนนจั่งซี้นะ ก็สิบีบแตรปิ๊ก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 ใส่กัน ตอนนั้นอยู่อิสตันบูลเนาะ บีบแตรปิ๊กปิ๊กใส่กัน พอบีบแตรปิ๊กปิ๊กใส่กัน แล้วก็ฮ้องมาด่ากันโวยวาย คราวเดียวก็ลงไปชกกันไปตีกันเด้จ้ะ ผู้ชายตุรกีสิเป็นจั่งซี้เนาะจ๊ะเนาะ ถ้าเกิดว่าด่ากันไปด่ากันมาจั่งซี้ เสียงดังไปเสียงกันมา บ่ยอมกันจั่งซี้ ลงไปชกกันเลยเด้จ้ะ อันละจ้ะ นิสัยคืออารมณ์ร้อน แต่ว่ากับผู้หญิงบ่เป็นเด้จ้ะ ส่วนมากกับผู้หญิงนี่เพิ่นสิให้เกียรติ เพราะว่าอยู่นี่มันเป็นหยังติ กฎหมายมันคุ้มครองผู้หญิงเนาะ เพิ่นก็สิเว้ากับผู้หญิงดี จั่งซี้ เว้ากับเมียดี นิสัย แต่ว่าถ้าเป็นผู้ชายนำกันเนี่ย สิเสียงดังโวยวาย เว้าบ่ถืกคอกันก็ชกกันทันทีเลยเนาะจ้ะเนาะ ข้อเสียข้อที่สอง อิหยังติ ข้อเสียข้อที่สอง สูบบุหรี่จัด ผู้ชายประเทศนี้ สามีผู้ใดสูบบุหรี่เนี่ย จั่งสามีพี่วันก็สูบ แต่ว่าก็บ่ปานใด เพราะว่าพี่วันบอกเด้ สูบน่ะสูบได้ เจ้าน่ะอย่าสูบหลาย ซองหนึ่งสองมื้อจั่งซี้ก็ยังดี บางคน เคยเห็นเพื่อนสามีเนาะ บางคนนี่ สูบสองซองต่อมื้อก็มีเด้จ้ะ มื้อละซองก็มี โอ้ย แบบว่ามานั่งกินชากินหยังนำกันนี่ เว้ากันบ่ทันพอ 3 นาที สูบอีกแล้ว เว้ากันบ่ทันพอ 3 นาที สูบอีกแล้ว เอ้า ก็เลยสังเกตว่า ป๊าด ผู้ชายตุรกีนี่สูบบุหรี่จัดอีหลี ผู้หญิงก็สูบเด้จ้ะ ผู้หญิงตุรกีก็สูบ บ่ว่าแต่ผู้ชาย ผู้หญิงนี่ก็สูบเก่งคือกัน สังเกต แต่ว่าต่างจังหวัดบ่ค่อยเห็นดอก ถ้าเข้าไปในเมือง ในตัวจังหวัดจั่งซี้ แต่ว่าถ้าอยู่อิสตันบูล อิสตันบูลนี่เห็นหลาย ยืนอยู่มีแต่ผู้หญิงยืนสูบ สูบแล้วบ่แม่นหยังติบัดนี้ สูบแล้วส่วนมากถิ่มบ่เป็นที่เป็นทาง ก็เลยเคยถามสามีว่า สูบบุหรี่แล้ว เฮาก็สิบอกเด้ บ่ให้สามีถิ่ม ต้องมีมารยาท เอาไปถิ่มหม่องที่เขาก็สิมีหม่องเก็บบุหรี่เนาะ บางคนยืนอยู่หม่องใดก็สูบก็ถิ่มหม่องหั้น ยืนอยู่นี่มีบุหรี่ประมาณสี่ม้วนห้าม้วน ถิ่มอยู่หม่องหั้น สูบอยู่หม่องหั้น ถิ่มอยู่หม่องหั้นเลยเด้จ้ะ บัดนี้ก็เลยถามสามีว่า ทำไมสูบบุหรี่แล้วต้องทิ้งบุหรี่ ต้องทิ้งไม่เป็นที่เป็นทาง เขาตอบว่าจั่งใด สามีตอบ คนตุรกีเขาจะคิดว่ามีคนกวาดถนน มีคนกวาดถนน ถ้าเกิดว่าบ่ถิ่มจั่งซี้ คนกวาดถนนสิบ่มีงานพะนะ ย้านคนกวาดถนนบ่มีงานเฮ็ด แม่นบ่ โอ้ย ตายแล้ว ก็เลย มันก็เป็นความรู้สึกที่ว่า เออ มันก็ตลกไปอีกแบบหนึ่ง มันก็ ลางเทื่อมันก็จริงของเขาเจ้าเว้าเด้เนาะ เออ ถ้าบ่มีคนถิ่มจั่งซี้ คนกวาดถนนก็สิบ่มีงาน เหลียวไปไสนี่ก็สิสะอาดตาเบิดแม่นบ่ล่ะ บ่มีเศษผง บ่มีเศษบุหรี่ บ่มีเศษขยะ เพราะว่าส่วนมากประเทศตุรกีนี่ ขยะเพิ่นก็สิถิ่มลงขยะเลย เพิ่นสิมีการเก็บขยะ ทำความสะอาดทุกมื้อเด้จ้ะเนาะ สามีก็เลยว่า เขาก็ทิ้งแบบนี้แหละ คนเก็บขยะจะได้มีงานทำ นี่แหละจ้ะ ข้อเสียเนาะ ข้อเสียของผู้ชายตุรกี มีข้อเสียอีกหลายนะจ๊ะ เดี๋ยวสิมาเว้าสู่ฟัง เออ ข้อเสียอีกหลาย ผู้ชายตุรกี ผู้หญิงคือกัน ข้อเสียผู้หญิงก็มีจ้ะ เดี๋ยวคลิปหน้าสิมาเว้าเรื่องข้อเสียของผู้หญิงตุรกีเนาะ ข้อเสียของผู้หญิงตุรกีก็มีหลายคือกันเนาะจ๊ะเนาะ ถ้าคลิปนี้มีประโยชน์ฝากกดแชร์ กดไลค์ กดติดตามนี่เด้อจ้ะ คลิปหน้าสิมาเว้าเรื่องข้อเสียนะจ๊ะ พักหลังๆ เว้าเรื่องข้อดีไปเบิดแล้ว มาเฮาเว้าเรื่องข้อเสีย เฮาสิได้พอ ถ้าเกิดผู้ใดสิมาเป็นสะใภ้ตุรกี เฮาสิได้เรียนรู้ว่าข้อเสียเขาเจ้ามีหยัง เฮาสิบ่ได้เฮ็ดนะจ๊ะ